కోల్డ్ అండ్ ఫీవర్ సిమ్టమ్స్. జ్వరం, దగ్గు, జలుబు, ఒళ్ళు నొప్పులతో బాధపడుతున్నారా? ఆందోళన వద్దు. ఇలా చేయండి చాలు. వాతావరణం మారుతున్న కొద్దీ అనేక సమస్యలు కూడా మొదలవుతాయి. ఆగస్టు నెల వెళ్ళి సెప్టెంబర్ రాబోతోంది. అదేమిటంటే కొన్ని రోజులుగా వర్షాలు దంచి కొడుతున్నాయి. ఇలాంటి పరిస్థితుల్లో సీజనల్ ఫీవర్, జలుబు, ఫ్లూతో అంతా మంచమెక్కారు. ఇక నుంచి కొంతమందికి జలుబు, జ్వరం వంటి సమస్యలు మొదలయ్యాయి. ఈ సీజన్ సమస్యలు కాలక్రమేణా మానమైనప్పటికీ అదనపు అప్రమత్తత తీసుకోవడం ద్వారా దీని తీవ్రతను తగ్గించుకోవచ్చు. ఈ సమయంలో సీజనల్ జలుబు చాలా ఇబ్బందులకు గురిచేస్తుంది. ఇందులో చిన్నపిల్లలు, పెద్దవారు అన్న తేడా లేకుండా అందరికీ ఇదే పరిస్థితి. ఈ సీజనల్ జలుబు లక్షణాలు ఏంటో తెలుసుకుందాం. సీజనల్ జలుబు లక్షణాలు. ముక్కు కారడంతో మొదలయ్యే మొదటి విషయం కాలానుగుణ జలుబు. ముక్కు నుండి నీరు చాలా చికాకు ప్రారంభమవుతుంది. చాలా దగ్గు ఇబ్బంది పెడుతుంది. గొంతు పొడబారుతుంది. తలనొప్పి ప్రారంభమవుతుంది. సమస్య తీవ్రంగా ఉంటే జ్వరం కూడా రావచ్చు. సీజనల్ జ్వరంతో పాటు ఇన్ఫ్లుయెంజా వచ్చే ప్రమాదం కూడా ఎక్కువగా ఉంటుంది. ఇన్ఫ్లుయెంజాలో అధిక జ్వరం 3-4 రోజులు ఉంటుంది. కొన్నిసార్లు వణుకు, చల్లని చెమట పడుతుంటాయి. తలనొప్పితో పాటు అలసట కూడా ఉంటుంది. ఇది కాకుండా ఛాతి, పొత్తి కడుపు నొప్పి, తల తిరగడం, గందరగోళం, చురుకుదనం తగ్గడం, మూత్ర విసర్జన తగ్గడం, బలహీనత, తీవ్రమైన బాడీ పెయిన్స్, ఏ పని చేయడంలో ఉత్సాహం లేకపోవడం వంటి కొన్ని విభిన్న లక్షణాలు కూడా కనిపిస్తాయి. చికిత్స ఏంటి? సాధారణంగా సీజనల్ జలుబులు 4-5 రోజుల్లో వాతంతట అవే మెరుగుపడతాయి. అయితే సమస్య మరీ ఎక్కువ కాకుండా ముందు జాగ్రత్తలు అవసరం. ప్రాథమిక ఔషధం సాధారణ జలుబులో పనిచేస్తుంది. కోలుకోవడానికి 3-4 రోజులు పడుతుంది. మీకు జలుబు ఉంటే దానికోసం పారాసెటమాల్ తీసుకోండి. జలుబు ప్రారంభమైన వెంటనే యాంటీబయాటిక్స్ తీసుకోవద్దని నిపుణులు అభిప్రాయపడుతున్నారు. మీరు కనీసం 48 గంటలు వేచి ఉండాలి. 2 రోజులుగా జ్వరం తగ్గకపోతే వైద్యులను సంప్రదించాలి. డాక్టర్ సలహా లేకుండా పిల్లలలో నెబ్యులైజర్లను కూడా ఉపయోగించకూడదు. జలుబు, ఫ్లూ కోసం ఉత్తమ నివారణ ఆవిరి తీసుకోవడం. జలుబు నుంచి బయటపడడానికి ఆవిరి పట్టండి. కషాయాన్ని తాగండి. పాలలో పసుపు వేసి తాగితే మరీ మంచిది.